నా పేరు శ్రీనివాస్, కొండాపూర్. అయితే నాకు కొద్దిగా ఆయాసం ఉండే. నేను ఫస్ట్ వచ్చింది ఈ బిజినెస్లోకి హెల్త్ సప్లిమెంట్ చూసుకొని వచ్చాను. సో ఆయాసం అంటే నేను మెట్లెక్కినప్పుడు కొద్దిగా ఆయాసం వచ్చేది. నేను రెస్పో కేర్ వాడాను మా అప్లైన్ సహకారంతో. సో నాకు ఇప్పుడు ఎలాంటి ప్రాబ్లం లేదు. 2 monthsలో మొత్తం క్లియర్ అయిపోయింది. అలాగే సిఎండి కూడా వాడుతున్నాను. చాలా మంచి రిజల్ట్. మోకాళ్ళ నొప్పులు అనేది క్లియర్గా తగ్గిపోయింది. థ్యాంక్ యూ వెస్టేజ్.